大家好，歡迎嚟到師奶仔賽馬頻道，我係師奶仔。嚟緊星期三7月1號，沙田有11場草地嘅黃昏賽馬賽事，第一場會喺下晝4點開跑。而家即刻同大家講下我每場嘅初選心水。第一場5班1600米，初步我揀咗呢5隻馬。第一匹係丁冠豪配楊明倫嘅11號勁爽，第二匹係蔡約翰配布文嘅2號平海之星，第三匹係姚本輝配田泰安嘅12號極速之子，第四匹係大衛希斯配潘頓嘅10號東方魅影，第五匹係尤達榮配艾杜拿嘅1號紅磚戰士。第二場5班1400米，初步我揀咗呢5隻馬。第一匹係蘇偉賢配袁幸堯嘅12號常常感恩，第二匹係毛偉傑配周俊樂嘅7號肥仔精神，第三匹係告東尼配艾少禮嘅4號劍無情，第四匹係葉楚航配布浩榮嘅2號天比高，第五匹係賀賢配奧爾文嘅6號海船幸運。第三場4班1400米，呢場係香港友好協進會杯賽，初步我揀咗呢5隻馬。第一匹係方家柏配黃志宏嘅14號順善寶，第二匹係鄭俊偉配周俊樂嘅3號時尚歡笑，第三匹係告東尼配袁幸堯嘅7號開心5月，第四匹係呂健威配布浩榮嘅1號威武年代，第五匹係季福特配田泰安嘅2號佛亮老窩。第四場4班1000米，初步我揀咗呢5隻馬。第一匹係沈集成配潘明輝嘅4號惺惺相惜，第二匹係黎超星配潘頓嘅2號拉合爾，第三匹係文家良配布文嘅1號起舞飛飛，第四匹係羅富全配巴道嘅13號天天更好，第五匹係丁冠豪配楊明倫嘅6號常常發財。第五場2班1400米，呢場係香港回歸杯賽，初步我揀咗呢5隻馬。第一匹係毛偉傑配周俊樂嘅5號會當凌，第二匹係呂健威配何澤堯嘅2號笑傲江湖，第三匹係蘇偉賢配艾少禮嘅6號喜尊龍，第四匹係大衛希斯配潘頓嘅3號風雲武士，第五匹係賀賢配潘明輝嘅9號嘉應奇兵。第六場4班1200米，初步我揀咗呢5隻馬。第一匹係伍鵬志配潘頓嘅6號暴風影，第二匹係廖康銘配金城江嘅3號非凡時刻，第三匹係告東尼配鍾奕麗嘅4號牛精新星，第四匹係蔡約翰配布文嘅7號震撼人心，第五匹係大衛希斯配楊明倫嘅1號深紅紅。第七場3班1000米，呢場係粵港杯杯賽，初步我揀咗呢5隻馬。第一匹係毛偉傑配巴道嘅12號幸運堂，第二匹係蔡約翰配布文嘅3號米奇，第三匹係方家柏配何澤堯嘅10號武林寶典，第四匹係鄭俊偉配梁家俊嘅6號團結勇士，第五匹係文家良配周俊樂嘅1號英雄豪傑。第八場4班1400米，初步我揀咗呢5隻馬。第一匹係蘇偉賢配布文嘅1號線路萬里，第二匹係沈集成配潘頓嘅3號男神，第三匹係尤達榮配周俊樂嘅8號馬上型，第四匹係呂健威配布浩榮嘅2號龍之月，第五匹係毛偉傑配巴道嘅10號挺秀宏利。第九場4班1600米，初步我揀咗呢5隻馬。第一匹係丁冠豪配潘頓嘅12號君達德，第二匹係姚本輝配布文嘅8號精彩，第三匹係賀賢配布浩榮嘅5號賢者威風，第四匹係廖康銘配周俊樂嘅6號部族高手，第五匹係方家柏配黃志宏嘅13號富裕君子。第十場3班1600米，初步我揀咗呢5隻馬。第一匹係呂健威配何澤堯嘅2號活力拍檔，第二匹係文家良配楊明倫嘅5號元朗精英，第三匹係廖康銘配布文嘅3號一生好彩，第四匹係毛偉傑配周俊樂嘅7號立白村，第五匹係蔡約翰配艾少禮嘅6號細水長流。第11場3班1200米，初步我揀咗呢5隻馬。第一匹係羅富全配周俊樂嘅3號撳住贏，第二匹係文家良配艾少禮嘅
4號金金小子。第3匹係告東尼配鍾易禮嘅2號財像。第4匹係鄭俊偉配梁家俊嘅1號愛馬仕。第5匹係毛偉傑配田泰安嘅7號馬達。好啦，又嚟到尾聲啦。首先多謝大家收聽支持。我師奶仔每個賽馬日前都會同各位街坊見2次面。第一次係排位日未出賠率嘅時候揾4至5隻範圍馬。第2次就係賽前1日揀1隻馬膽、3隻配腳同2匹喺當時仲係大過10賠嘅冷馬，俾大家參考下。所以2條片都唔好錯過。喺度再次多謝晒各位街坊撐場。我師奶仔祝大家每日都開開心心，工作順順利利，最緊要身體健康。如果大家中意師奶仔嘅頻道，like 一 like，share 俾你一齊玩馬嘅 friend，開心 share。未撳掣嘅快啲 subscribe，下次跑馬仔第一時間通知你。下次見，拜拜。